আইজকুর ভিডিও একবারে খাস করি বেটাইন্তর লাগিন। বেটাইন্তরে মোটামুটি আইজকু দয়া করি কইয়ার, প্রত্যেকে ভিডিও শেয়ার করে আরক বেটারে দেখবার সুযোগ করি দেও। দয়া করি সোনার ভাইয়াইন নানি, কয়েকদিন আগে একটা ভিডিও দেখছি রে বা, বড় বেজুতির, বুঝছো নি? ভিডিওটার কমেন্টর মাঝে বেটাইন্তর এই যে পরিস্থিতি আর এই যে পরিবেশ দেখিয়া নানি, নিজর দেখিয়া আর বরদাস্ত অইছে না। ঠান্ডার দিনো নিজে আটিয়া খাউয়া অইগেছি। ভিডিও বানাইবার বিলকুল মুড নাই, কিন্তু ইতা দেখা মাত্র আর সহ্য অইছে না বেটাইন্তর এই হালতর আহাজারি। স্ক্রিনর মাঝে ভিডিও ক্লিপও দেওয়া দেখাইয়ার, এর বাদে গ্রুপ মানে কমেন্টর পরিমাণ কিতা আমি তুমাতানরে কইয়ার। আগে ওগুতা দেখিলাম। যেমন ছেলে হোক, আমি বিয়ে করতে চাচ্ছি, সে যেমনই হোক, আমি তাকে অবশ্যই বিয়ে করব। হ'বলগীয়া দৰাজনৰ লিখা পৰখা আৰু বয়সত নাথাকিব কোনো সীমা। বয়সে কোনো ইয়ে নাই, যাতে আপনাকে নিয়ে খাওয়াইতে পারে কিংবা ভালো চলতে পারে, এরকম কিছু। ভালো রাখতে পারে, সেটাই চাচ্ছি। আচ্ছা। যিকোনো দেশৰ যুৱকে যোগাযোগ কৰিব পাৰিব তাইৰ এই নম্বৰত। বিয়েও চাচ্ছি, আবার যদি কেউ সাহায্য করতো, আমার অনেক উপকার হতো। মহিলাগৰাকীৰ আছে এটি এক কন্যা সন্তান। আমার একটা 9 বছর একটা মেয়ে আছে, যেমনই হোক, যেন আমার মেয়েকে আমাকে নিয়ে খাইতে পারে। 5 বছৰ পূৰ্বে ডিভোৰ্চ হৈছিল মহিলাগৰাকীৰ। ইতা বেটিন্তে ভিডিও ছাড়ন কিতা লাগি, বেটাইন্তর মনর অনুভব লইতে করি, খালি ফিলিংস ইগু কিতা জানবার লাগিন। ইয়া গফুরে লাই, ই কি জাতর কারবার। বেটাইন্তে ই কি জাতর উয়া ধরিয়া কমেন্ট করা শুরু, "আমি রেডি আছি, আমি রেডি আছি।" ই এক বেটা 10 বেটার বদনাম। দয়া করি সোনার ভাইয়াইন নানি, তুমরা ই হালত খান করিও না, একবারে বেটাইন্তরে বেইজ্জত করিলিতরায়। বেটিন ধইয়া পানিয়ে নিছে না, কুনু জাগাত ইলা কুনু বমও বাস্ট অইছে না যে বেটিন হাবুগুলিন মরি গেছইন, পাইতাম না তুকাইয়া। বেটিন্তর অভাব নাই, আখাল এবুলেবুল আছইন। ইতা কমেন্ট তুমরা করিও না বেটিন্তরে যেন রেডি আছি, রেডি আছি। বুঝা যার বেটিন শর্ট মারি দিছে মার্কেটো। ই ভিডিও বানানির অত শখ আছলো না বা, বুঝছো না নি? এই ঠান্ডার দিন আগিয়া মুতিয়া শান্তি নাই, আর ভিডিও বানাইতে কিওর শান্তি, ঠান্ডায় কাঁপিয়ার। কিন্তু তুমরার ইতা অবস্থা দেখিয়া আর সব বরদাস্ত অইছে না, দুখ লাগি গেছে। ই অত মানুষ রেডি অইতরা কিতা লাগিন ইগুর ভিডিও দেখিয়া। প্রত্যেকে ভিডিও শেয়ার করবা, আরক বেটারে দেখাই দিবা। যত বেটাইন্তে ইতা ভিডিও দেখিও, তুমরা দয়া করি ইতা কমেন্ট করিও না বা। তুমরা একগে করিয়া 10গুর বদনাম, মানে বেটিন ফুলিয়া সাঙ্গে বাস কদু অইয়া উপরেদি উঠিতরা। বাপরা কিতা বেটাইন মনো কর দেশর মাঝে বেটিন আকাল অই গেছইন, বেটাইন্তর তো আর লাইন নাই, বেটিন্তর ঠেঙ্গো ধরা ছাড়া। ইতা করিও না, ইতা করিও না। বেটাইন অত কমজুরি অইছইন না এখন পর্যন্ত, আর অত একবারে ডাউন মার্কেটো পড়ছইন না। বেটাইন এখন উচ্চ পদো আছইন, বেটাইন বেটাইন্তর লাখান থাকো। কিতা লাগিন তুমরা ই বেটিন্তরে মানে সুযোগ সুবিধা করিয়া দেও? কমেন্ট অইয়া আমি রেডি, রেডি। ও কত কমেন্ট করা শুরু করি দিবা, কবা তুমার জ্বলের কিতা লাগিন, তুমার কাবজার কেনে, তুমি পাইছো না, অতা অতা। দয়া করি ইতা কমেন্ট করিও না। আমার জ্বলার লাগিন কিচ্ছু না। আখের তুমরাও লগর ভাইয়াইন, বুঝছো নি? তুমরার বেইজ্জত অইলে নিজেও বেইজ্জতি। ইতা যেন তুমরা যেতা শুরু করছো না নি, মানষর ইতা আউরি ভিডিওর মাঝে কমেন্ট করা শুরু করি দেও। মাইনষে কিতা ভাবরা কও চাই, বেটিন্তে কিতা ভাবরা? বেটাইন মনো কয় এখন বহুত ডাউনো পড়ি গেছইন, বেটিন পাইতরা না, যার কারণে সারা রেডি অই গেছইন। ই এক বেটি আর কয়েকে বাটিয়া নিতে হাবুগুলিন যে রেডি অই গেলে বা। ইতার তারার, ইগুর তারার কর্ম, ওই কয়দিন বাদে মার্কেটো বার অইয়া তারার মোটামুটি ই মুখ চাউনি দেওয়া ইতা। তারা প্রকৃত যদি বিয়া বরা অইতো, তে বাড়ির কান্দা কাছাত কত মানুষ আছইন, বিয়া কুন দিন বইয়া হারলো আনে, তারা বিয়ার নিয়তে নায়, তারা আমার বেটাইন্তর খালি মনর ফিলিংস ওগু কিতা ওগু জানবার লাগি। এর লাগিন তুমরা নিজে শরম পাইও না, আমরারও শরম দিও না, দয়া করি ভিডিও শেয়ার করো, সারারে দেখাই দেও। ইতা ভিডিওর মাঝে তুমরা সাপোর্ট করিয়া ইতা জিনিস করিও না, ইতা জিনিস খারাপ। দেখাত খাইতে বালা না, দেখাত বালা অইতে লাগে। কুনু জিনিসও বালা নাই, মজা নাই। আর কি একবার কমেন্ট করা শুরু করি দেও তুমরা।